హాయ్ గైస్, వెల్కమ్ టు దిస్ వ్లాగ్. ఈ వ్లాగ్లో ఏంటంటే నేను ఏం చెప్పాలనుకుంటున్నానంటే ఆయుర్వేదిక్లో ఉన్న కఫ్కి సంబంధించిన నాకు తెలిసిన కొన్ని ప్రొడక్ట్స్ బెస్ట్ రివ్యూస్ ఉన్నవి. కస్టమర్స్ ఎవరు వాడినా సరే ఇది మాకు ప్రాబ్లం లేదు, సైడ్ ఎఫెక్ట్స్ ఏం లేవు, తగ్గుతుంది, కఫ్ కంట్రోల్ అయింది, తడి దగ్గు కానీ పొడి దగ్గు కానీ రెండిట్లు ఏదైనా సరే ఫ్లమ్ అనేది క్లియర్ అవుతుంది, మాకు రిలీఫ్ ఉంది కఫ్ నుంచి అని చెప్పిన ప్రొడక్ట్స్ మీకు చూపించాలనుకుంటున్నాను. అందులో మొదటిగా మన్ఫార్ అనే బ్రాండ్ నుంచి నాకాస్ అనే సిరప్. ఇది నాకాస్, దీని ప్రైస్ వచ్చేసరికి 145 రూపీస్ ఉంటుంది. నాకాస్ సిరప్ ఇది 3 times a day 10 ml క్యాప్ వస్తుంది. దీనికి 3 times a day 3 పూట్ల 10 ml విత్ 10 ml వాటర్తో మిక్స్ చేసుకొని తాగాలి. దీనికైతే బెస్ట్ రివ్యూ ఉంది. అంటే ఈ కంపెనీ గురించి 1929లో స్టార్ట్ చేశారు కాబట్టి, ప్లస్ అప్పటి నుంచి ఇప్పటి వరకు కూడా వీళ్ళు బెస్ట్ మెడికేషన్ అందిస్తున్నారు. కాకపోతే ప్రైస్లో మాత్రం వీళ్ళు ఎక్కడ తగ్గరు. సో అదొకటి వీళ్ళకి ఉందన్నమాట డిసడ్వాంటేజ్. మిగతా అన్నింటిలో ప్రొడక్ట్స్ కానీ మొత్తం వాల్యూస్ అన్నీ కానీ కరెక్ట్గా ఉంటాయి. నెక్స్ట్ బైద్యనాథ్లో వచ్చేసరికి కాసామృత్ అనే ప్రోడక్ట్ ఉంది. ఇది కూడా బాగానే వర్క్ అవుతుంది. హెర్బల్ ఫార్ములేషన్, ఇది కూడా హెర్బల్ సిరప్పే. సేమ్ 10 ml వాటర్ విత్ 10 ml సిరప్తో తాగితే చాలా బాగా పనిచేస్తుంది. ఓకేనా, ఈ రెండు కఫ్కి బాగా పనిచేస్తుంది సిరప్స్లో. నెక్స్ట్ ఎలార్సిన్ అనే కంపెనీ. ఇది యాక్చువల్లీ ఎలార్సిన్ అనేది ఇంగ్లీష్ మెడికేషన్ కాదు, ఇది కూడా ఆయుర్వేదిక్ కంపెనీ ఎలార్సిన్. ఓకేనా, ఎలార్సిన్ అనే కంపెనీది డికాక్సిన్ అనే సిరప్ ఉంటుంది. ఇది ఓన్లీ కఫ్కి పనిచేస్తుంది. కఫ్ సిరప్ ఇది డికాక్సిన్ అనేది. ఓకేనా, చూసుకోండి. ఎలార్సిన్ కంపెనీ డికాక్సిన్ అనేది కఫ్ సిరప్. అదే ఎలార్సిన్ కంపెనీలో డికాక్సిన్ అనేవి ట్యాబ్లెట్స్ కూడా ఉంటాయి. ఇవి వచ్చేసరికి మనకి లంగ్స్కు ఉన్న ఫ్లమ్ ఏమైనా పట్టేస్తున్నా ఆ ఫ్లమ్ క్లియర్ అవ్వడానికి, సైనసైటిస్ క్లియర్ అవ్వడానికి, మనకి వామిటింగ్ సెన్సేషన్స్ కానీ, నాజియా అని ఇట్లాంటివి ఏమైనా ఉన్నా క్లియర్ అవ్వడానికి కఫ్కి బాగా ఎఫెక్టివ్గా వర్క్ అవుతుంది డికాక్సిన్ అనేది. ఓకేనా, కోల్డ్ ఉన్నా కానీ తగ్గుతుంది. దీన్ని నేను ఇంకా ప్రిఫర్ చేస్తాను. ట్యాబ్లెట్స్లోకి వచ్చేసరికి డికాక్సిన్ అని ప్రిఫర్ చేస్తాను. నెక్స్ట్ అగైన్ మన్ఫార్ ప్రోడక్ట్ లక్ష్మీ విలాస్ రస్ కాసా అని ఉంటుంది. ఇది కూడా ప్రిఫర్ చేయొచ్చు. దీనికి కూడా బెస్ట్ మెడికేషన్ ఉంది. ఈ 50 ట్యాబ్స్ వస్తాయి, విడిగా ఇవ్వరు. ఎలార్సిన్ ప్రోడక్ట్ 100 ట్యాబ్లెట్స్ వస్తాయి. లక్ష్మీ విలాస్ రస్ కాసా అనే ట్యాబ్లెట్స్ ఇవి 50 ట్యాబ్లెట్స్ వస్తాయి. అరౌండ్ మీకు 125 రూపీస్ పడుతుంది. ఇది కూడా మీకు కఫ్ కంట్రోల్ అవ్వడానికి ఉపయోగపడుతుంది. ఫ్లమ్ రిలీజ్ అవ్వడానికి, ఫ్లమ్ బయటికి వెళ్ళడానికి కాదు, కఫ్ కంట్రోల్ అవ్వడానికి మాత్రమే ఉపయోగపడుతుంది. ఓకేనా, ఎటువంటి కఫ్ ఉన్నా సరే కఫ్ కంట్రోల్ అవుతుంది మన్ఫార్ ప్రోడక్ట్. మీకు ఫ్లమ్ క్లియర్ చేస్తుంది, లంగ్ ఇన్ఫెక్షన్స్ ఏమైనా ఉన్నా సరే క్లియర్ చేస్తుంది. మొత్తం మీకు కోల్డ్ కూడా క్లియర్ అవ్వడానికి ఇది హెల్ప్ అవుతుంది డికాక్సిన్ అనే ట్యాబ్లెట్. గైజ్, ఈ వీడియో మీకు నచ్చితే ప్లీజ్ లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేయండి ఛానల్ని. అండ్ నెక్స్ట్ ఇలానే కొంచెం మీకు ఏమన్నా హెల్త్ పర్పస్గా కానీ టిప్స్ కానీ, హెల్త్ పర్పస్లో ఉన్న వీడియోస్ కానీ ఏమన్నా కావాలంటే మీరు ఒక కామెంట్ పెట్టండి, నేను దాన్ని బట్టి మీకు రెస్పాండ్ అవుతాను. అంతేగాని సబ్స్క్రైబ్ చేయకోకుండా చూడొద్దు గైస్. ప్లీజ్ సబ్స్క్రైబ్ చేసుకుంటే నాకు కూడా ఈ వీడియో పెట్టినందుకు ఎంతో కొంత హెల్ప్ఫుల్గా ఉంటుంది. వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మీ ఫ్యామిలీ మెంబర్స్కి ఈ ఇన్ఫర్మేషన్ ఇంకా మీకు యూజ్ అవుతుంది అనుకుంటే షేర్ చేయండి. అలానే సబ్స్క్రైబ్ చేసి సపోర్ట్ చేస్తారని మనస్ఫూర్తిగా కోరుకుంటున్నాను గాయస్. ఇంక మరిన్ని వీడియోస్ కోసం ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. ఎన్నిసార్లు అడుగుతాను ఏమనుకోవద్దు. ఓకేనా, ఒక సబ్స్క్రిప్షన్ అనేది నాకు చాలా ఇంపార్టెంట్ అనమాట. ప్లీజ్ ఇలాంటి ఇన్ఫర్మేషన్ మీకు ఇంకా ఇస్తానని నేను చెప్తున్నాను. సబ్స్క్రైబ్ చేసుకొని సపోర్ట్ చేయండి గాయస్. బాయ్.